పుణ్యగిరి వాటర్ ఫాల్స్. ఇప్పుడు మొదట్లో మన ఎంట్రన్స్ చూడబోతున్నాం. ఎంట్రన్స్ ఇదండి. ఫస్ట్ ఆఫ్ ఆల్ ఈ పుణ్యగిరి తెలుసుకోవాలంటే ఇది ఎంత దూరంలో ఉందంటే ఎస్కోట్ నుంచి ఒక 12 కిలోమీటర్లు సరౌండింగ్లో ఉంటుంది. మేము యూట్యూబ్లో కింద లింక్ కూడా పెడతాం, చూసుకోవచ్చు. ఇక్కడ మీరు ఒక చల్లని వాతావరణం చూడొచ్చు, చూడండి, పచ్చని పరిసరాలు చూడొచ్చు. వాటర్ ఫాల్ సౌండ్ కూడా వస్తుంది. ఇక్కడ వస్తున్న సౌండ్ అబ్జర్వ్ చేసిన దాన్ని బట్టి దగ్గరలోనే ఏదో లోయ ఉందని తెలుస్తుంది. ఇదంతా వాటర్ ఫాల్స్ ఉందని తెలుస్తుంది. ఇప్పుడు మనం ఈ దేవాలయ దర్శనం అయిపోయిన వెంటనే వాటర్ ఫాల్స్ దగ్గరికి వెళ్దాం. ఇక్కడ చూస్తే కోతులు ఉన్నాయి. ఇక్కడ నుంచి చూసినట్లయితే లోయలు కనిపిస్తున్నాయి. ఇప్పుడు ఈ లోయలన్నీ కవర్ చేయబోతుంది మన కెమెరామెన్ యుగంధర్ గారి. ఫస్ట్ ఆఫ్ ఆల్ కెమెరామెన్ పడ్డావు వీడియోలోనే. 2 దారులు కనిపిస్తున్నాయి, ఒకటి గుడికి ఇంకోటి పక్కన లోయకి. ముందు వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళి చూసిన తర్వాత ఫస్ట్ మనం వెళ్ళబోతుంది రైట్ సైడ్ లో ఉంటే వాటర్ ఫాల్స్. కిందకి వెళ్ళిపోదా? నువ్వే అంటే నేను గురించి చాలా చల్లగా ఉన్నాయి, నీళ్ళు చాలా స్పష్టంగా ఉన్నాయి, చేపలు కూడా చాలా చిన్నగా ఉన్నాయి. కానీ పిల్లలతో ఆడుతాల్సినప్పుడు జాగ్రత్త అండి, కొంచెం చూసుకుని వెళ్ళండి. సూపర్. ఇక్కడ నుంచి మీరు చూసినట్లయితే వాటర్ ఫాల్స్ పై వరకు కనిపిస్తుందండి, చూడండి. చాలా బాగుంది, సూపర్. శివలింగం మీద వాటర్ పడుతుంది, ఏమో మామూలుగా లేదు. బాహుబలిలోని శివలింగాన్ని లేపుతారు కదా, అలా ఉంది నిజంగానే. ఈ వాటర్ ఫాల్స్ వచ్చింది కింద నుంచి, ఇలా మళ్ళీ వే ఒకటి ఉంది లోపలికి, మనం బయటికి వెళ్ళడానికి ఇక్కడ వే ఉంది. అంతేనా? ఇంకా లోపలికి వ్యూ మాత్రమే ఎక్సలెంట్గా ఉంది ఇక్కడ. శివలింగం రా, చెప్పులు తీసుకొచ్చా. ఇక్కడ ఎక్కడ కోట్లింగాలు ఉంటాయా? వ్యూ ఎలా ఉందంటే ఏదో జాను సినిమాలోనే ఆడు లోపల గృహలో ఉంటాడు చూసావా, పైనుంచి వాటర్ ఫాల్స్ పడుతుంది, అలా ఉంది. అదే 96లో.
దారుణంగా ఉన్నాయి. ఆత్మలింగం దొరికిందా? ఇక్కడ ఈ కొండని కోట్లింగాలు ఉంటాయి. అన్ని కోట్లింగాలు కొండలు అన్ని నాచు పట్టేసి ఉన్నాయి. పైనుంచి వాటర్ పడుతుంది చెట్టు మీద. రా చూసుకోరా. రాముడిదా? అయిపోయింది ఎనర్జీ బాగా. మీరు వచ్చే వాళ్ళు చూసినట్లయితే ఆ కోడిని మీకు వెల్కమ్ చెప్పినట్టు మీకు అనిపిస్తున్నాయి. చూడండి. ఈ ఆలయం యొక్క ప్రత్యేకత గురించి ఇంకా తెలుసుకోవాలంటే మనం ఇంకా మీద వరకు వెళ్ళాలి. ఇంకా పైన ఏముంటుందో చూడాలి. ఇప్పటికే సగంకే అయిపోయింది ఎనర్జీ. ఏంట్రా కోతులు అలవాటు చేశారు ఇది. ఏంట్రా ఏం కావాలి? హెల్మెట్ కావాలా? హెల్మెట్ కావాలా? వద్దు, ఫోన్ అడగద్దు. వస్తున్నాను. అరే వాటర్ ఫాల్స్కా వెళ్దాం. అలా పైకి వెళ్తే పులి ఉండే చోటుకి వచ్చి పులిని వేటాడడానికి వచ్చారనుకుంటుంది. మయ్యం పుల్లి అని పులిరా పులిరా పులిరా. ఇది ఇప్పుడు ఏదో అడవుల్లోకి వెళ్తున్నట్టుంది. ఇప్పటి వరకు పుణ్యగిరి శివాలయం దర్శించుకున్నాము. ఇప్పుడు ప్రజెంట్ వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నాము. పుణ్యగిరి వాటర్ ఫాల్స్. 10:40 అయిందా టైము? 11:30 కల్లా వెళ్ళిపోతాం. 1 అవరా జర్నీ? ఎట్రా రూటు? సింగిల్ బండి ఎక్కద్దే బాగానా ఈజీగా ఎక్కేస్తుంది. పులిరా పులి. పులిని వేటాడాలంటే పులి వచ్చినప్పుడు కాదు, పులి ఉండే చోటికి వేటాడాలి. భయం వేసిందిరా, భయం వేసింది. ఒకేసారి సడన్ గా వస్తా వచ్చేసి ఇంకేం చేయలేం.
ఆడు మాంసం బాగుంటుంది అండమే. అలాగే ఉందిరా, భయంగానే ఉంది. మరి ముగ్గురు వెళ్తున్నాము. ఏముండదురా, మనుషులు ఉండదు, ఏముండదు, ప్రశాంతంగా కింద ఓటేసుకున్నా ముగ్గురు వెళ్ళారండి. మళ్ళీ తిరిగి రాలేదంటాడా? సాయంత్రం రేపు ఒకరు వెళ్ళడానికే దారి. సొంతంగా వీడి కోసం ఇలాంటి లైఫ్ కావాలి నాకు, జనాల కోసం ఇంత తాపత్రయం. ఇలాంటి లైఫ్ కావాలి నాకు. చెప్పు భక్త. డబ్బు సంపాదించాలంటే ఏం చేయాలి? పెళ్లి చేసుకో భక్త. అప్పుడు డబ్బు ఎలా వస్తుంది స్వామి? నీ ఫ్రెండ్ దేవుని ఎడుకుని ఫాలో అయిపోతే డబ్బే డబ్బు భక్త. స్వామి పెళ్ళి అయ్యి బోల్ డబ్బు ఆస్తుంది, అమ్మాయి వస్తుంది. దేవునాయుడుకు నమస్కాయ, దేవునాయుడే నమః. స్వామి మహాప్రసాదం. కట్ట ఇంకొక 200-300 వస్తుందేమో. 200-300 అమ్ముతారేమో. చూడు కాదు, ఎండబెట్టడానికి కూడా కరెక్ట్గా రాయి మీద పెట్టారు. కరెక్ట్గా సూర్యుడు వస్తాడు. మరి ఎంతసేపు రా? ఒక అరగంట, హాఫ్ అన్ అవర్లో నడిచామా? హాఫ్ అన్ అవర్లో నడిచామా? ఎంత దూరం ఉందిరా? ఇంకో 1/2 కిలోమీటర్. వాటర్ సౌండ్ వస్తుంది. ముందు వెళ్ళండి అక్కడ. అవి పెంచినాయి అయ్యే హలో సైడ్కి వచ్చేది. జరిపోతుంది అంటే జరిపోతుంది. అవునవును. చిన్న మూత ఉంటుంది, చాలా కాస్ట్. పెంచుకో. ఇట్రా ఈ తుప్పల్లోకి తీసుకొస్తున్నాకు. సరే ఏమో తెలియట్లేదు వెళ్ళిన వరకు. అరే ఎలాగే వస్తారా? తమ్ముడు
అది ఏముంది? ఇప్పటి వరకు మనం పుణ్యగిరి విశేషాలన్నీ చూసాం కదా, ఇంక ఇక్కడితో సెలవు. ఇక్కడ నుంచి మనం టైం సరిపడిన తీరంగా తాటిపూడి రిజర్వాయర్కి వెళ్ళకపోతున్నాం. నెక్స్ట్ టైం మరి ఒక ప్రదేశాన్ని సందర్శించి మీ లింక్లో పరిచయం చేస్తాం మీకు.